హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు దుర్గార్ట్స్ అండ్ హోమ్. ఈ రోజు ఈ వీడియోలో తులసి టీ ఏ విధంగా తయారు చేయాలో చూద్దాం. దగ్గు, జలుబు, కఫం తగ్గటానికి, వెయిట్ లాస్ అవటానికి ఇది ఎంతగానో ఉపయోగపడుతుంది. అంతేకాదండి, వృద్ధాప్యచాలను తగ్గిస్తుంది. ప్రతిరోజు తులసి టీ తాగటం వల్ల వీటిలో ఉండే యాంటీ ఆక్సిడెంట్లు మన శరీరంలో ఉండే నిర్జీవ కణాలను తొలగించి నూతన కణాలను పెంపొందిస్తుంది. యవ్వన శరీరం పొందటానికి తప్పనిసరిగా ఈ తులసి టీ తాగాలి. మధుమేహ వ్యాధిగ్రస్తులకు తులసి టీ ఎంతగానో ఉపయోగపడుతుంది. దీంట్లో ఉండే అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ రక్తంలో ఉండే అధిక చక్కెర స్థాయిలను తగ్గిస్తుంది. జీర్ణ సమస్యలను తగ్గిస్తుంది. అజీర్ణం, మలబద్ధక సమస్యలను కూడా తగ్గిస్తుంది. ఈ తులసి టీ ఏ విధంగా తయారు చేయాలో చూద్దాం. ముందుగా ఒక గుప్పెడు తులసాకులు తీసుకొని శుభ్రంగా కడిగి పక్కన పెట్టుకోవాలి. ఒక చిన్న సైజు అల్లం మొక్కను కూడా లైట్గా దంచి పక్కన పెట్టుకోవాలి. స్టవ్ మీద ఒక గిన్నె పెట్టి 2 కప్పులు వాటర్ పోసుకోవాలి. ఇప్పుడు ఈ తులసాకుల్ని, అల్లం మొక్కలను నీటిలో వేసుకోవాలి. స్టవ్ మీడియం ఫ్లేమ్లో పెట్టి మనం పోసిన 2 కప్పులు వాటర్ 1 కప్పు అయ్యేదాకా మూత పెట్టి మరిగించుకోవాలి. చూస్తున్నారు కదా, ఈ విధంగా బాగా మరగాలి. ఇలా మరిగిన నీటిని ఈ విధంగా వడకట్టి 1 స్పూన్ తేనె కలుపుకోవాలి. ఇంతేనండి, తులసి టీ రెడీ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేయండి. పక్కన బెల్ సింబల్ని యాక్టివేట్ చేసుకోండి. ఆల్ని క్లిక్ చేయండి. అప్పుడే నేను పెట్టిన వీడియోస్ మీ నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ.